పిల్లి కూతల్లా మొదలయ్యి పులి గాండ్రింపు రేంజ్కు చేరుకునేది గురక మాత్రమే. గురక పెట్టేవారికి చాలా కాలానికి అనారోగ్య సమస్యలు వస్తాయేమో కానీ ఆ శబ్దం భరించలేక పక్క నిద్రిస్తున్న వారికి నిద్రలేమి సమస్య వస్తుంది. అధిక బరువు గురకకు ఒక కారణం. గురక సాధారణ సమస్య అయినా అది కొందరికి ప్రమాదకరంగా మారే అవకాశం కూడా ఉంటుంది. ఈ సమస్యను తేలిగ్గా తీసుకోవద్దు. చిన్న చిన్న చిట్కాలు పాటిస్తే గురక నుంచి బయటపడవచ్చు. రాత్రిపూట పడుకునే ముందు వేడి నీళ్ళల్లో కొన్ని చుక్కల యూకలిప్టస్ ఆయిల్ వేసుకొని ఆవిరి పడితే గురక సమస్య నుంచి రిలీఫ్ వస్తుందట. నిద్రకు ఉపక్రమించే ముందు గ్లాసు గోరువెచ్చని నీటిలో కొద్దిగా యాలకుల పొడి కలిపి తాగితే గురక క్రమంగా తగ్గుతుందని నిపుణులు చెబుతున్నారు. ఒక చెంచా తేనెలో దాల్చిన చెక్క పొడి కొద్దిగా కలిపి తీసుకోవడం వల్ల కూడా విపరీతమైన గురక నుంచి ఉపశమనం లభిస్తుంది. అయితే గురక సమస్యకు ఇలాంటి చిట్కాలతో పాటు సంబంధిత ఆరోగ్య నిపుణుని సంప్రదించడం కూడా చాలా ముఖ్యం. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి. అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.